చాలా బాధాకరమైన విషయం ఏంటంటే ఇండియా వర్సెస్ ఆస్ట్రేలియా సెకండ్ వన్డే ఇంటర్నేషనల్కి వర్షం అనేది ఆటంకంగా మారిపోతుంది. కాబట్టి క్రికెట్ అభిమానులు అందరూ కూడా చాలా బాధపడుతున్నారు. వర్షం అనేది ఖచ్చితంగా ఉంది. మ్యాచ్ అనేది మేబీ జరగకపోవచ్చు. ఒక 30% జరగచ్చు, ఒక 70% జరగకపోవచ్చు. దానివల్ల క్రికెట్ అభిమానులు చాలా బాధపడుతున్నారు. మన ఆంధ్రప్రదేశ్ క్రికెట్ అభిమానులు అందరూ కూడా చాలా బాధపడుతున్నారు. రాక వచ్చిన వన్డే మ్యాచ్ ఫ్రెండ్స్, 2 years తర్వాత వన్డే మ్యాచ్ ఇది. ఇండియా వర్సెస్ ఆస్ట్రేలియా, రెండు పెద్ద టీమ్స్కి మధ్య వన్డే మ్యాచ్. దీనికి వర్షం అడ్డంకి రావడం అనేది చాలా బాధగా ఉంది. సో అందరం కూడా వర్షం రాకూడదని కోరుకున్నాం. నేను కూడా ఇప్పుడు టెంపుల్కి వచ్చాను, వర్షం రాకూడదని చెప్పి దేవుని కోరుకున్నాను. అలాగే క్రికెట్ అభిమానులు అయితే ఎవరైతే ఉన్నారో అందరూ కూడా వర్షం రాకూడదని కోరుకుందాం. మ్యాచ్ సవ్యంగా జరగాలని కోరుకుందాం. థ్యాంక్ యూ ఫ్రెండ్స్.